শেষ পর্যন্ত আল্লায় জানাই দিলা যে আমি মানষরে মায়া করি, কুলো লই, আমার রহমত দান করি, আমার নিকটবর্তী করি দুইটা লাইনে। সুবহানাল্লাহ কউক্কা। ক লাইনে? দুই লাইন থাকি যেছা এক লাইনে আমার বন্দারে আমি হেদায়ত দেই। পয়লা লাইন অইলো, হে আমার চিন্তাত নাই, আর আমি তার চিন্তাত। সুবহানাল্লাহ। বন্দা আমার ফিকিরো নাই, কিন্তু আমি তারে আমার বন্ধু বানানির ফিকিরো। যেমন দেখউক্কা, হযরত উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু ইমান আনবার আগে বেমুখা কাফির আছলা না নি বা? মাতইন না কেনে? কাফির অকল বৈঠকো বইছইন, দেখো চাইবা মুহাম্মদরে কিতা করা যায়। নাউজুবিল্লাহ পড়উক্কা। এন্দে তো ইন তো বেঙ্গা লাগাইয়া মারিলিতা। রসুলুল্লাহ বেঙ্গা লাগাইতে আইছইন না বেঙ্গা ভাঙ্গাইতে আইছইন? তারা কইরা বেঙ্গা লাগাইয়া মারিলিতা। নারাফিং মাদ্রাসা ইখান যুদি সুষ্ঠুভাবে চলে, এলাকার আমরা হকল যুদি নিয়ত ঠিক করিয়া আল্লাহ খুশ করার নিয়তে মাদ্রাসার লগে আমরা সম্পর্ক রাখি, তা অইলে আমরা নষ্ট অইমু না ভালা অইমু? ইতায় কইরা মুহাম্মদে নষ্ট করিলিরা। বিভিন্ন প্রস্তাব, কেউ কইরা জেলো হারাই থই দেও, তেউ ঠান্ডা অইযিবা তাইন। আর এক বেটায় কইলো, জেলো যে হারাইতায়, এন মুখো যে মধু, কোরআন শরীফর মধু, বড় করি সুবহানাল্লাহ। জেলো গিয়া কোরআন শরীফ তিলাওয়াত করবা, আর জেলো কুনু দুর্বল মানুষ থাকইন নি? মাতবা, টাঙ্গর ডাকাইত, খুনিয়া, চুর, বদমাশ, অতা বেখাপ্পা, বেখাপ্পা হকলটি। এইন কোরআন শরীফ তিলাওয়াত করবা আর হকল বেখাপ্পা ইগুইন্তরে ইমানদার বানাইয়া জেলর দুয়ার উয়ার ভাঙ্গিয়ারে কাফির অকল তুমরার বুকুর উপরে আইয়া সোয়ার অইবা। খবরদার, জেলো দিও না। তে কিতা করতায়? আরো জনে কইলা, তে জিঞ্জুর দিয়া খাজুর গাছর লগে বান্ধি থই দেও, তুই আর যাইতে পারতা নায় কুনু কানো। জিঞ্জুর দি কিমান কোমর বান্ধলায় রে বা, ইখান বান্ধতায় কিতা দি? আল্লাহু আকবার কও না। ইখানে দি কিতা বার অয়? বড় করি কও। কোরআন শরীফ বার অয়। ইখানে জাপ্ত করি ধরিলে মানষরে। তে কিতা করতায়? উমরর ই সময় এখানে তাসা জোয়ানকি ফাল মারি উঠিয়া কইলা, "মুরব্বী সাব অকল, আপনারা তো মাতিরা, কিন্তু আমার গেছে একটা কথা বুঝা পড়ের না। এক বেটার লগে সামান্য মানুষ, ই বেটারে দুই টুকরা করতে কত বই লাগে। আপনারা যুদি অর্ডার দেইন, এই মুহূর্তে আমি গিয়া মুহাম্মদুর রাসূলুল্লাহর মাথা মোবারক কাটিয়া আপনারার গেছে সমজাই দিলাই।" আবু জাহেলে আতো তালি দিয়া কইলে, "রে বাবু, অতা সোনার ছেলের দরকার।" মাতো না কেনে? যেগিয়ে মাদ্রাসা ভাঙতো পারে, মসজিদ ভাঙতো পারে, মুল্লাইন ধরিয়া জেলো হারাইতো পারে, অগু অতা সোনার ছেলের দরকার নাই নি বা? অতার দরকার। বাঘর বাচ্চা। দিছে আরো আঙ্গুল তুলা মারি। তাইন তলোয়ার লইয়া বারইছইন বেমুখা লাখান। বড় করি কউক্কা, মাথা কার আনতা? বড় করি কও, মুসলমান অকলে নাম কইতে ডরাইও না। মুহাম্মদর কইন নি, মুহাম্মদ তুমার ভাইর নি? তে নবীর নাম কিলা কইন? হযরত মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মাথা আনাত যাইরা। আচ্ছা, তুকা। আল্লাহ রাজাই উড়িয়া ঘুমো নি? মাতো না। তাইন দেখরা না নি যে কিয়ামত পর্যন্ত যার নবুয়ত চলতো, কিয়ামত পর্যন্ত যার ইলমর দ্বারা মানুষ 3000 বৎসর জ্বাল দেওয়া জাহান্নামর আগুন থাকি বাঁচতো, ময়দানে মাহশরো মানুষ বেফানা অইয়া চক্কর দিবা, আল্লাহর রাগ লামাইবার ক্ষমতা কুনু নবীর থাকতো নায়। অউ সময় যে নবীয়ে আল্লাহর গুস্সা লামাইতা, অউ নবীর মাথা কাটাত যাইরা, যাও, তুমারটা সমালিও। সুবহানাল্লাহ কও না, তুমারটা সমালিও, যাও। উমর আল্লাহ মুখা নি? মাতইন না কেনে? কিন্তু আল্লাহ কার মুখা? অউ যে কইলাম দুই সুরতে দেইন, একটা অইলো তান বায় বন্দা নায়, কিন্তু গাড়ো ধরিয়া তান বানাইন। সুবহানাল্লাহ। উমর বারইয়া অউ পথো গিয়া পাইলিছইন তান সমবয়সী একজনরে। এইন রসুলুল্লাহর মাদ্রাসার তালবা। উমরে জানইন না, ভিতরে ভিতরে মোহাম্মদী ট্যাবলেট খাইয়া বই রইছে। ইমান আছে না নাই? জুরে বলো, ইমান আছে? লাইট আছে? আল্লাহর লগে কানেকশন আছে? যেমনে হুনছইন, উমররে জিকাইলা, "রে ভাই, তুমার তাও ফেসে তো বুঝা যার আইজ নারাফিন মাদ্রাসা ভাঙ্গা যাইরায় গিয়া।" বলে, "ভাই, মাতিও না, মুল্লাইন্তর জ্বালায় দেশো রইতাম পারিয়ার না। মোহাম্মদর কাম আইজ শেষ অইযিতো। যার যা শক্তি আছে তা দিয়া নাউজুবিল্লাহ পড়উক্কা। আইজ মোহাম্মদর কাম গুড়া করিলিতাম, মুরব্বিয়ান বওয়াত, মাথা আনতাম গিয়া।" হেন গেছে অস্ত্র নাই, কুন্তা নাই। ই সময় যুদ্ধর অর্ডার অইছে না। কিতা? অগু আছে না? মাতো না। যার ইমান যত বেশি মজবুত অয়, তার আকলও তত বড়। করি কও। শখরিয়ার সাব রহমতুল্লাহ আলাইহির ইমান যেলা বড় আছিল, অলা নারাফিঙ্গালারে বড় মাদ্রাসা দিয়া গেছে। মাতো না বড় করিয়া। নারাফিঙ্গালারে মাদ্রাসা বড় দিয়া গেছইন। ওয়ার্ল্ডর যে জাগাত যাও, যে কুনুখানো যাও, নারাফিঙ্গর পড়নেওয়ালা, আল্লায় নারাফিঙ্গ পড়নেওয়ালার ঘরো গেছে পড়নেওয়ালা, আছইন নি না আছইন না? আইজ অউ নাম ডুবু ডুবু অবস্থায় গেছে গি। ইগু শখরিয়ার সাবর কম কিসমতি না আমরার কম কিসমতি? সমবয়সী এইন কইলা, "রে উমর, যাইতায় কানো? বাবে বুঝা যার হাল খারাপ।" যে মাতিও না, মোহাম্মদর মাথা আনতাম। হিখান যেমনে হুনছইন আর তান ইমানে জাত করি উঠছে। কইলা, "রে আল্লাহ, আমি কিলা সহ্য করতাম, রহমতুল্লিল আলামিনর মাথা কাটাত যার গিয়া।" অউ আল্লায় তান আকল নামক সম্পদরে জুইত করি দিলা। উমররে কইলা, "ও উমর, তুমি যে যাইতায় রসুলুল্লাহর মাথা কাটাত, এইন যে হাশিমি গোষ্ঠীর মানুষ, ইখান জানো নি?" বড় করি সুবহানাল্লাহ কউক্কা। হাশিমি গোষ্ঠী তো মক্কার মাঝে হকল বড় নায় নি বা? পাগল অউক, ছাগল অউক, তার। ফুলবাড়ির চৌধুরী বাড়ির এক পাগল বেটায় গোলাপগঞ্জ ঘুরাইতা না নি? হ্যাঁ? তারা অর্ডার দিয়া থইছইন সারা গোলাপগঞ্জ জেলারে, আমরার ইগিয়ে যার যত ক্ষতি করবো আমরা দিমু, কেউ মারতায় পারতায় নায়। তার পাগল। তে হাশিমি বংশর তুমরা যুদি বাদু হও, এইন তো হাশিমি বংশর মানুষ, গোত্র আত দেওয়ার বাদে হাশিমি গোষ্ঠীর ঠেলা ঝাড়তায় পারবায় নি। নারাফিং মাদ্রাসা ইখানর ভিতরে রসুলুল্লাহর সিনার ইলিম নাই নি? মাতো না কেনে? ইনো যুদি কেউ ধাক্কা মারো, ওয়াল জাগাত রইবো, মাথা টুকরা টুকরা অইবো। ঠিক নি না ঠিক নায়? তুমি কানো যাইরায়? উমরে কইন, "বেটা, তোর মাতেও বুঝা যায়, তুই নু হউ দলর না কিতা?" সুবহানাল্লাহ, বড় করি কউক্কা। এ দলর অইয়ার যেছাতা অইরে ভাই, আক্কর হিসাব করি যাও। বুলে, "বুঝা যায় বেটা, তোর মাতেও তুই হউ লগর, কইতে আছিল আমার লগে যাইতে, তে তোরে আগে দুই টুকরা করিলিতাম।" এইন দেখলা রে, তুফান আমার উপরে আইছে। আল্লায় আকল দিলা, সুবহানাল্লাহ কউক্কা। তাইন উঠিয়া কইলা, "উমর, আমারে তো তুমি ঠিক করতায় হাছা, তুমার লেঙ্গুর সিধা আছে?" সুবহানাল্লাহ কউক্কা। আগে তুমার মুরব্বিয়ানা যে মসজিদো আইয়া খালি আত আটাইরায় আর অন্যায় হুনলে তুমার গোত্র জ্বলে, আগে দেখো তুমার ফুয়ায় বা ফুড়িয়ে অন্যায় কররা নি না না। মাতো না কেনে বা? আমরার দেশর তো কারবার অইলো, যে অন্যায় বেশি করে, হে অন্যায় হুনলে তার গতরো জ্বলে। তুমার লাঙ্গর সিধা করো। চউখ ফিরাইয়া কইলা, "রে বেটা, এমন কথা কইলে আমার লেঙ্গুড়ে দোষ কিতা?" যে কইতাম নি, দেখো, যে তুমার বইন আর বইনর জামাই দুইওজনে কায়দা পড়িয়া, সিফারা পড়িয়া, কুরআন শরীফর সবক লইয়া হারছইন, তুমি জানো না নি? হায় রে, সুবহানাল্লাহর আওয়াজ রে। পারো না তে কও, জনতা তো নে কিছু আনাই। তুমার বইন আর বইনর জামাইয়ে সিফারা পড়িয়া, কায়দা পড়িয়া, কুরআন শরীফর সবক লইয়া হারছইন, আর তুমি যাইরায় মোহাম্মদরে ঠিক করাত, নিজর ঘরর খবর নাই। তো উমর তো লিডার মানুষ, গতরো জ্বলা উঠছে না নি? কইলে, "হাছা কইরায় নি, মিছা মাতিয়ার নি?" তান উদ্দেশ্য অইলো, রহমতুল্লিল আলামিন যে মাদ্রাসাত 39 জন তালবা লইয়া পড়াইরা, অন্তত উমররে ইবায় যাওয়া থাকি বিরত করি। কথা বুঝাইতাম পারছি না? আরকম ইবনে আবিল আরকম রাদিয়াল্লাহু তাআলা আনহুর ঘরো ই সময় 39 জন মাত্র মুসলমান, আর উস্তাদ কে? কও, মুহাম্মদুর রাসূলুল্লাহ। অউ 39 জন তালবা পড়াইরা, আর উমর যাইরা হনো গিয়া রাসূলুল্লাহরে মারতা, এন খিয়াল অইলো, অস্ত্র দিয়া তো নাই আমার গেছে, পারতাম নায়, আকল দি দেখি উমরর গতিটা নি ফিরাইয়া আইতাম পারি, আর রসুলর হেফাজত করতাম পারি। সুবহানাল্লাহ, বড় করি কউক্কা। তান অন্তরো কার হেফাজত? আহা, আওয়াজ বুঝইন না রে। বড় করি কও। তাইন ইতা কররা কার হেফাজতর উদ্দেশ্যে? নবীজির হেফাজত কেনে? নবীর হেফাজত, কোরআনর হেফাজত, নবীর হেফাজত, ইসলামর হেফাজত, নবীর হেফাজত, ইমানর হেফাজত, নবীর হেফাজত, বিশ্বর কোটি কোটি মানষরে জাহান্নাম থাকি রক্ষা করার হেফাজত। এরলাগি তাইন চিন্তা কররা যে কুনু সুরত উমরর গতি ফিরাই দেই। উমর ফিরছইন বনি বাড়ি মুখা। আল্লাহু আকবার কউক্কা বড় করিয়া। আখলে কাম আইছে না আইছে না? সঠিক জাগাত আখল ব্যবহার করলে কামো লাগে না লাগে না? গেছইন বনি বাড়ি মুখা। আর বইন আর বইনর জামাইয়ে তারাও বানাইলিছইন হিনো আরো মাদ্রাসা। তাইন তাইন কারি সাব একজন নিয়া আর দুইওজনে কোরআন শরীফ শুদ্ধ করি পড়াই কিরা? আমরা করি নি ইতা? মোবাইলর কুনবায় হামাইতো আর কুনবায় বারইতো ইতা চিনে। ধান কুন টুমাত কি জাত রুইলে ক কাটা ফসল ধরবো ইখান বুঝে। কারে কুনবায় বেড়া লাগাইলে অনো 50,000 টেকা মারতো পারবো ইখান বুঝে। কিন্তু কোরআন শরীফ খান তিলাওয়াত জানি না, আমি যে মুসলমান, এক মিয়া সাবরে আনিয়া হাফতাত একদিন পড়াইয়া বুলে, "বা টেকা 1000 2000 নিবা গিয়া, আমারে কোরআন শরীফ খান পড়া হিকাও।" ইতা চিন্তা একদিন কেউ করছি নি? না, খালি বক্কাতে কবরো হামাইবার দৌড়ো বেহেস্তো যাইবা। বাবা, তুমি বও না কেনে? উমর আর উমরর বইনে রসুল্লার সাহাবিয়ে কারি সাবরে নিয়া দরজা লাগাইয়া ঘরর ভিতরে জামাই বউয়ে কোরআন শরীফ পড়িরা। ইখান মাদ্রাসা নায় নি, হাফিজি মাদ্রাসা? উমর গেছইন হউ মাদ্রাসা ভাঙ্গাত। বারে তনে যে সময় কোরআন শরীফর আওয়াজ হুনছইন, অউ তো তেরাবির নমাজ আইয়র না নি বা? আমরা দেখি এগুলো নমাজ চুরাইন আছইন। এ দুই রাকাত পড়ি আইয়া বারে খালি ঘুরাঘুরি, ঘুরাঘুরি করের আর যেমনে হুনলা হাফিজ সাবে কুন কইলে রে, অউ বেটা পড়ি যিবো। হে দৌড় মারি গিয়াউ রুকুত। উমরে যেমনে কোরআন শরীফর আওয়াজ হুনছইন, কইলা রে, খবর বেটায় যে কইছে, জুরে করি কউক্কা, ঠিক না অঠিক? টেম্পার তো আরো গরম অইছে, বুলে, "দেখরায় নি, আমার বইন অইয়া আমারে না মাতাইয়া করলো কিতা?" গিয়াউ মারছইন দুয়ারো লাত, দুয়ার খুলছে না। বুলে, বইনে বুঝিলাইছইন যে ইলা লাত আমার বাড়ির কাফির ছাড়া কুনুকে মারতো পারতো নায়। বুঝিলাইছইন যে ইগু আমার বাড়ির কাফির। মারলে নিজরগে মারে না পররগে মারে? বড় করি কবা। অউ যে নারাফিক মাদ্রাসা লইয়া অত বেড়াছেড়া গছ-মছ অর, আমার জৈন্তার কেউ আইছইন? মাতো না কেনে? ইতা আপনারা আপনারার কররা না নি? অন্তর বদলাও, মন বদলাও, আল্লাহ মুখা দেও, দেখবায় নারাফিং আবার আগর নারাফিং থাকি আরো উন্নত অইবো। কারণ আগে যে বেটায় 5 টেকা মাদ্রাসাত দিতো পারছে না, ই বেটায় এবলা 50,000 দেওয়ার তৌফিক আল্লায় দিলাইছে। হাছা না মিছা? এখন যুদি এই নিয়ামত হাতছাড়া করো, কিয়ামতর দিন সখিয়া সাবে জুয়াব দেওয়া লাগতো নায়, আমরা জুয়াব দেওয়া লাগবো। অউ বইনে কারি সাবরে কইলা, "রে, আপনে বিদেশি মানুষ, কুনবায় কল্লা হারাও।" সুবহানাল্লাহ বড় করি কউক্কা। কারণ পয়লা দেখলেউ তো বিদেশির উপরে বাড়ি পড়ি যিবো না নি। দেখরায় নি রে, জৈন্তাপুরি বেটায় কিতা করে। বাবারে, আধাখান মুগলান। সারা নাই। এখন সারা। বিদেশি মানুষ আপনারে দেখলেউ রাগ বাড়বো। কুনুবায় লুকাও, অউ দৌড় মারি গিয়া তাইন যেনউ ফারউক্কা লুকাইছইন। উমরর বইনর খেয়াল অইলো, আমরা যুদি মরি, তে কুরআন হিকরা দুইজন মরমু। মাতইন না কেনে? আর হেইন মরইন যুদি, তে কুরআন হিকাউরা মরবা। একজন কুরআন হিকাউরা দুনিয়াত জিন্দা থাকলে হাজার হাজার মানষে আল্লার লগে সান্নিধ্য লাভ করার ব্যবস্থা অইবো। আর আমরা লাখান দুই কটাই মরি যাইতে কি আসে আর কি যায়? হউ সময় হজরত উমরর বইনে ইখান করিয়া আমরারে উপদেশ দিয়া গেছইন, জান যাইতে যাউকগি, কুরআনওয়ালারে রক্ষা করো। ঠিক নি না ঠিক নায়? اے قلندر ہوش کر مضبوط ہو ایمان میں، اے قلندر ہوش کر مضبوط ہو ایمان میں، سربلندی شان و عظمت ہے تیرے قرآن میں۔ তুমি মরো, তুমার সম্পদ লুটাইয়া দেও, কিন্তু কুরআনওয়ালারে হেফাজত করো, কিয়ামত পর্যন্ত তুমার জিন্দাবাদ জারি থাকবে। উমরর বইনে কারি সাবরে লুকাই দিছে। আর যততার বাদে ভাই আর বইন। কইলা, "যত রাগ অইয়া আউক্কা, আমি আগে পড়ি।" সুবহানাল্লাহ কউক্কা। তাইন আগে পড়তেউ হেন দিল তো ইখান কাফিরি দিল, শক্ত না নরম? দিছইন বইনর গালো তাস করি এক থাপড়া, থুড়া উগাইয়া বইন জামাইরে ঘুষি, নাকো মারিছে। আর যেমনে মারছইন, ফাত ফাতাইয়া রক্ত পড়া আরম্ভ অইছে। হাছারর জামাই বউ অইলে সহ্য করা যায়, মাতো না কেনে বা? আর তুমি যুদি বেটিরে বিয়ানি বেলা এক চুপ, বিয়ালি বেলা এক চুপ, রাইত আরক চুপ দেও, তে ঘর থাকি বারইতে সময় কইবো, "আল্লাহ, একখান 7 টনা ঠাক অগুতার বুকুর উপরে তুলিও রে বা।" হাছা নায় নি? আর যুদি সুন্নত তরিকায় জামাই বউ চলি, রসুলর তরিকা লইয়া জামাই বউ চলি, ইসলাম লইয়া জামাই বউ চলি, কুরআন লইয়া জামাই বউ চলি, জামাইর নাকেদি ঘাম পড়তে বউর নাকেদি রক্ত বারইবো। বউয়ে যেমনে দেখছইন জামাইর রক্ত বার অইগেছে, ভাইরে কইলা, "কিতা তুমার খিয়াল, আমারে রাড়ি করিলিতায়?" সুবহানাল্লাহ কও না। লে রাড়ি কিতা বে, আইজ দুইওগুরে দুনিয়া তনে উঠাইলতাম, বাপ দাদা 14 সিঁড়ির নাম মারলায় রে, রাড়ি বেটির ফুয়া মুহাম্মদর লগ লইয়া। নাউজুবিল্লাহ কও না বড় করি। বইনে কইলা, "হুনো, আমরা ঝুঁকিত নাই। তুমার খিয়াল মারিলিতায়?" বুলে, "অয়।" "আমরাও নিয়ত করি থইছি, মরতে সময় কলিমা লইয়া মরতাম। মরতে সময় কলিমা লইয়া মরতাম।" কইয়াউ বড় বড় করি কলিমায়ে শাহাদত পড়া আরম্ভ করছে। হজরত উমরে কইলা, "রে আল্লায় কুন মাবুদর মাঝে ফালাইলো রে, কিল খাইয়া এগুন নরম অইতা আছিল আরো।" সুবহানাল্লাহ। ڈرتے نہیں دنیا میں، ڈرتے نہیں دنیا میں مسلمان کسی سے، ڈرتے نہیں دنیا میں مسلمان کسی سے، جب مل گیا ہے دولت ایمان نبی سے۔ আমরা মরি যিমু, মারো। তো বইনরে জবো করতা, বইনরে জবো করতা কিলা? আগে আখতা দেখছইন, কারি সাব দৌড়ে উঠতে সময় কোরআন শরীফর পাত্তা ইখান রই গেছে গিয়া। কারণ জান বাঁচানি ফরজ নায় নি বা? দৌড়ো। কোরআন শরীফর পাত্তা রই গেছে। উমরে চাইছইন জাপটা মারি নিয়া ছিড়িলিতা। বইনে কইলা, "খবরদার।" জুরে কউক্কা সুবহানাল্লাহ। খবরদার, ইখান আমার আল্লাহর কালাম, আমার আল্লাহ পাক, আমার কোরআন পাক, আমার কলিমা পাক, আমার রসুল পাক। তুমি কাফির, বেঈমান, নাপাক। তো জান দিলাইমু, কোরআন দিতাম নায়। দিবায়? দিবায় মুসলমান? জান দিমু, কোরআন বড় করি কও। কে কে দিতায় নায় দেখি আত তুলো চাই। ইতা হুশে না জুশে? হুশে না জুশে? জান দিমু, কোরআন দিতাম নায়। উমরে ছাড়িছইন, কইলা এগু মরি যিবো, অইলে ইখান ছুইতে নায়। কইলা, "আর গনো কিতা অখানতা পড়িয়া হুনা।" সুবহানাল্লাহ। মামলত লাগের নি না লাগের না? کون لایا کھینچ کر پچھم سے باد سازگار، کون لایا کھینچ کر پچھم سے باد سازگار، موسموں کو کس نے سکھلایا ہے خوئے انقلاب۔ অউ কয়দিন আগে ঠান্ডা গেল, এবলা আইলো গরম। মাতইন না কেনে? ই সিজনরে ইতা হিকাইলো কে? বড় করি কও না। বাতাস ঘুরাইছইন, পড়িয়া হুনা, বুলে, "না, তুমারে পড়িয়া হুনাইল যাইতো নায়। তুমি মুতিয়া বাড়ি বাড়ি প্যান্টর তলে হারাই দেও।" কাফিরে পানি লয় নি? মুসলমানে তো লইতো। তুমি মুতুড়া, তুমি শিরকে নাপাক। তে কিতা করতা? যে কমপক্ষে গিয়া নাইয়া অগি যাও। কউক্কা, সুবহানাল্লাহ কউক্কা। নাইয়া। দে লুঙ্গি। যে হউ আছে লোকটাই। লুঙ্গি লইয়া নাওয়াত। আপনারা কউক্কা বাতাস বাটিওল না উজা? হে? বাটিওল নি? নাইয়া আইয়া কইলা, "অখানতা হুনারে গো।" বুলে, "হুনাওরা আছইন।" সুবহানাল্লাহ কউক্কা। চকরিয়ার সাব হউ হনো বাত। তাইন বারইয়া আইরা। সুবহানাল্লাহ কও না। আইছইন বারইয়া, কারি সাব আইয়া কইলা, "উমর।" তরোয়াল আতো উমরর। আর অউ অবস্থাত হেইন তিলাওয়াত। বুঝবায়রা নি কি জাত তিলাওয়াত? বুঝবায়রা নি? أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. طه، ما أنزلنا عليك القرآن لتشقى. হযরত খাব্বাব ইবনুল আরাত, কারি সাবে তিলাওয়াত কররা, আল্লায় কইলা, "ও কোরআন শরীফ, খাব্বাবর জবান তনে যে সময় বারইবায়, উমরর কইলজার ভিতরে যে এই কিতা জাফলঙ্গর পাত্তর ভরি থাকছে, বেইমানির পাত্তর, এই পাত্তররে ক্রাশার মেশিনে যেলা ভাঙ্গে, অলা গিয়া তুমি ভাঙ্গিবায়।" খাব্বাব রাদিয়াল্লাহু তাআলা আনহু তিলাওয়াত করইন আর উমরর কল্লা খালি তলমুখা যায়। কতখান তিলাওয়াত করার বাদে উমরে কল্লা দি বাড়ি মারি কইলা, "ليس هذا من كلام البشر." ও আমার বইন আর বইনর জামাইরে, আমার অন্তরে সাক্ষী দের, খাব্বাবে যে কালাম পড়িছইন, ইখান কুনু মানুষের কালাম নায়। داد حق را قابلیت شرط نیست، بلکہ شرط قابلیت داد او۔ চলো, তুমি তাইন তিনোজন আমারে লইয়া রসুলর চেহারা মুবারক গিয়া দেখি। না, ই সুবহানাল্লাহ, ফাড় কাঁপিতো। রসুলর চেহারা মুবারক গিয়া দেখি। যে সময় উমর রসুল মুখা অইছইন, আল্লায় জিব্রিলরে রসুল মুখা করি দিছইন। হে জিব্রিল, যাও, আমার দুস্তরে কইও, অতদিন যেতার ডরে বারইছইন না, যার ডরে, এইন আইরা ইমান আনতা। জিবরিলে আমিনে আইয়া রসুলুল্লাহরে কইলা, "ইয়া রসুলাল্লাহ, উমর আইরা ইমান কবুল করতা করি।" রসুলুল্লায় খুশির ছুটে ডাইন আত দি কুর্তা তলা ধরছইন আর আগ বাড়িছইন, দরজাত গিয়া উমরে টুকি দিতেউ, "কে?" "আমি উমর।" হজরত হামজায় কইন, "দেখো নি বে, আইতে আইতে তো ঘরো আইছে।" তাইন তো ইতা খবর জানইন না, মারিফতির খবর জানইন নি বা? আইতে আইতে ঘরো আইছে। কিতা করা যায়? সাহাবায়ে কেরামরে কইলা, "কেউ লড়িও না, আমিউ যথেষ্ট, উমরর তলোয়ার দিয়া উমরর কল্লা আতরাইমু।" না, না, ইতা কিতা সুবহানাল্লাহ কও? আর রসুলর গেছে তো টেলিফোন অইগেছে না নি? তাইন আইয়া দুয়ারো বওয়াত। উমর আইতেউ কইলা, "রসুলুল্লাহ, দরজা খুলি দেও।" বাউয়াত দি ঝাপটা মারি উমররে ধরিয়া কইলা, "কিতা খিয়াল?" বলে, "ইয়া রসুলাল্লাহ, চান্দ থাকি সুন্দর আপনার চেহারা মোবারক, অখান দেখতাম, আর কলিমা পড়িয়া ইসলামর ছায়ার তলে আশ্রয় নিতাম।" লগে অইয়া জিব্রাইল আবার দৌড়িয়া আইছইন, আইয়া কইলা, "ইয়া রাসূলুল্লাহ, সাতো আসমানে খালি মেসমেসি করের।" যে কিতা খবর, হালত কিতা? বলে, "ফিরিস্তা অকলে খালি আনন্দ মিছিল দিরা। উমর মুসলমান অওয়ায় ফিরিস্তা অকলে আনন্দ মিছিল দিরা। আর আসমানে মেসমেসি ডাকে।" উমরে খালি কলিমার আওয়াজ দিছইন, আর 39 জন সাহাবায়ে কেরামে আল্লাহু আকবরর আওয়াজ দিছইন, যে আওয়াজে সফা পাহাড়ে লড়িয়া উঠিছে। আল্লায় নিছইন নি ঘুরাইয়া জাগাত? মাতইন না কেনে? আগে দিল বালা আছিল না বাদ? এখন হিনো গর্দনাত ধরিয়া কে নিলা? আল্লায় নিলা। হজরত উমরে কইলা, "ইয়া রাসূলুল্লাহ, আমরা কজন?" বলে, "40 জন, তুমারে লাগাইয়া।" বলে, "তে কম নায়, মাঠো বারো।" অইছে না? বড় করি কও, মাঠো বারো। আপনে ইসলামর দাওয়াত লইয়া আইছইন, ইসলাম হক, কোরআন হক, দ্বীন হক। শখরিয়ার সাব, কও না, শখরিয়ার সাব, নারাফিং মাদ্রাসা হক, কোরআনর শিক্ষা দেওয়া হক। আর আপনে অলা লুকাইয়া বই থাকতা, ইখান অইতো পারে না, মাঠো বারই দিতাম। ইয়া রাসূলুল্লাহ, আমি অকল আগে। আপনে 20 জনর বাদে আর আরো 20 জন আপনার করে। গিয়াউ হরম শরীফো হামাইছইন, হি সময় এক গেইট। হজরত উমর রাদিয়াল্লাহু আনহু তলোয়ার লইয়া দরজাত খাড়া। আল্লাহু আকবরর আওয়াজ খালি অইছে, আর বিঙ্গুলর ফালর লাখান কাফির অকল বারইছে। দেখরায়নি মুহাম্মদর সাহস। গেইটো আইয়া দেখইন, উমর যে তলোয়ার লইয়া রসুলর মাথা কাটাত আইছলা, অখান আতো। এই! বউর চুড়ি খুলিয়া আয়। সুবহানাল্লাহ কও না। এই, বউর চুড়ি খুলিয়া আয়। বাইচ্চারে এতিম করার খিয়াল অয় যুদি আগ বাড়ি যা, উমরর তলোয়ার এখনো ধার আছে। তে অখন গেলে কিতা লাগে বেটার, করলে কিতা? নে, আল্লায় আমারে হেদায়ত দিছে। আরো বড় করি কও। তাইন আল্লার তুকানিত আছলা নি? তে তুকাউরা আরক জনর কথা কইলাই। মানবা নি আপনারা? হুনবা নি আপনারা? তে উবাউরা এরারে বওয়াইলাও। প্রায় খানো।